아니 급해가지고 그 테이프 필요해가지고 그냥 그 채로 가져갔었지. 기다리셨습니다. 이거? 응. 2주? 2주? 바지가 사코보다 짱짱해 보여. 짱짱하다. 응. 괜찮네. 오, 괜찮다. 아니? 나도. 물을 다 숟가락이 사려거든요. 이게 하나가 얼마예요? 15,000원. 한 봉지예요? SNS 인증샷 올려주면 1,000원 할인. 이라도 실력 발휘해야지. 엄마가 많이 하게 될까? 깔끔하다. 깔끔해. 옹심이도 괜찮네. 그래, 색깔이 끝내준다. 이동이 쉽대. 와. 잘하고 있어. 당근이지. 진짜 PX 음식들이다. 진짜 이 컵라면도 PX에 샀다. 진짜? 응. 바빠. 잘 됐어? 잘 된 것 같아.
밥이 힘내줘요. 내 커피. 내 커피. 고구마 왜 안 먹어? 고구마는 먹을 수 있는 게 아주 아주 오빠 까먹어. 아주 잘 해보겠습니다. 못 가면 되는 거야? 그만. 그러지 마세요. 이제 얼굴 나온 거 허용해주라. 근데 왜? 왜? 해주라. 근데 왜? 왜 보는 거야? 그거 왜 하는 거야? 혜택이 있습니다. 이거 네, 불고기 와퍼 세트 2개요. 불고기 안파 세트 2개요? 네. 잠시만 기다려줄게요. 이거 꽂을까? 안 꽂아지는 거 아니야? 꽂아지네. 오. 맛있는 주물럭이나 닭갈비 1kg 24,000원짜리 10,000원에 드려요. LA갈비는 50% 할인. 늘어나더라고. 그래가지고 그럴 바엔 일자가 낫지 않을까 싶어서. 그래. 근데 또 일자를 또 하려고 하니까 이 쪼여주는 이 가루 만들어주는 게 너무 많아. 가격은 2개 다 똑같아요? 빨아야 되는 거 오빠 세탁기에 놔둬. 그리고 됐어요, 됐어요. 짠. 자, 소세지. 난 떡 먹어봐야지. 딱딱해? 좀 더 데울까? 누가? 왜? 더 가까워요? 어디까지 와야 돼? 봐봐. 진짜. 허락 좀 해주라. 네. 왜? 네. 여기까지 나오면 괜찮잖아. 여기까지 나오면 되는데 지금 내 얼굴 반까지 나왔지. 아니 모자이크 해줄게. 봐봐 자기는 일부러 약간 방송 열심히 소리 중심 내는구만. 자기야. 봐봐 아니 굳이 이렇게 먹어도 되는데 왜 이렇게 해가지고 막. 간다. 진짜 가? 응. 아, 그래도 시동 걸 거야.
어? 알았어. 가자. 떨리니까 슬리퍼 신고. 와, 충전시켰어? 소장하겠습니다. 네.